হ্যালো বন্ধুরা, কেমন আছেন সবাই? আশা করছি আপনারা সকলেই খুব বেশি ভালো আছেন। বন্ধুরা, সবার আগে আপনারা এখানে একটি নাটকের ক্লিপ দেখেন। তোর ঘরো আমি যাইতাম না, তোরে কইছি না তোর ঘরো যাইতাম না? তুই আর ঘর রে। এই পাগল অই গেছে। তোর ঘরো যাইতাম না। এই পাগল অই গেছে তুই। তুই মনে কর আমি পাগল অই গেছি। তবে দুঃখিত, এখানে একটা কথা বলতে আমি ভুলে গেছি, এটা আসলে কোনো নাটকের ক্লিপ নয়, এটা শুটিং টাইম, কোনো একটা লোকেশনের একটা ক্লিপ। এখানে আপনারা দেখতেই পারলেন শুটিং টাইম দুইজনে ঝগড়া করতেছেন, আর এই বিষয়টার ভিডিও করতে গিয়ে আক্কেল আলী ভাইয়ের কি অবস্থা হলো। যদিও এই বিষয়টা আপনারা কেউ সিরিয়াসলি নেবেন না, এটা খুবই ফানি একটা দৃশ্য। ওনাদের শুটিং স্পটে ওনারা সবসময় এরকম ফান সবসময় করে থাকেন, এটা আসলে কেউ সিরিয়াসলি নেবেন না। তো এই দৃশ্যটা দেখে আপনাদের কেমন লাগলো তা অবশ্যই কমেন্ট করে বলতে পারেন। সিলেটি নাটকের জনপ্রিয় অভিনেতা আক্কেল আলী ভাইয়ের ফ্যান হয়ে থাকলে চ্যানেলটাকে সাবস্ক্রাইব করে রাখতে পারেন, কারণ এই চ্যানেলে আমরা সবসময় কটাই মিয়া, আক্কেল আলী ভাই, কাট্টুশ আলী, বেলাল আহমদ মুরাদ সহ আরও অনেক অভিনেতাদের লাইফস্টাইল নিউজ এবং আপডেট আপনাদের সামনে তুলে ধরি। ধন্যবাদ সবাইকে ভিডিওটা দেখার জন্য।